এটা হয়ে গেল? ও ভাই। কিতা ব্যাপার? দামান বেটা কই? অত খুশি খুশি লাগে কেনে তোমারে? সারপ্রাইজ আছে। আগে কও, দামান বেটা কই? ও বা, তাইন নু বাড়ি বারইয়া গেলা। কেনে? সারপ্রাইজটা সময় মতো দিতাম পারলাম না। সারপ্রাইজটা কিতা কইলাও? ও হুন বেটি, তোর মার মাত হুন। সারপ্রাইজ বুলে কইলিতাম, মূর্খ মানব। ও আব্বা, শরম দিও না রে বা। সারপ্রাইজটা কিতা আমরারে কইলাও না। সারপ্রাইজ দেখিলিতায় নি? ও দেখো। আব্বা। হ্যাঁ, ভিসা টিকিট সব রেডি। 6 তারিখ ফ্লাইট। আলহামদুলিল্লাহ, অনেক দিন বাদে আল্লায় আমরার ডাক হুনছইন। অত জলদি ফ্লাইট নি বা আব্বা? মাই গো, মন খারাপ করিও না। বেটা গেলেগি তো পয়লা তোমারেও নিবা। ও পপি, তুই গেলেগি তো আম্মা একলা অইযিমু। হ্যাঁ? তো কিতা অইলো? দরকার লাগে ফুড়ির লগে দামান্দর লগে তুমিও যাইবায়গি। আব্বা, আম্মারে নিলে কিন্তু তুমি একলা অইযিবায়। তোর মা যখন যাইবোগি, তোর মার লেদারর লগে আমি যাইমুগি, বুঝছো নি? আও, আও গো, বাচ্চিটা দেও, খাই দে। এ রে। ওই। ভালা আছো নি গো মাই? কিতা রে মনা, কিতা কররে? ভালা আছি রে পুত, অইলে তুমারে তো ঠিক চিনলাম না। ও কিতা কও গো, তুমার ফুয়ার চিকিৎসার লাগি যে টেকা দিছলাম, ভুলি গেছো নি? আম্মা, তাইন নু মনে কয় মনাই ভাই। ওই, ওই, ও পুত, তুমারে তো চিনাও যার না বা। তুমার দোয়ায় গো চাচি, আইজ আমি এই পর্যায়ে আইছি। আমি কুনতা বুঝরাম না রে বাবা। তুমার দোয়ায় আর তুমার ফুয়ার দোয়ায় গো মাই নানি, আমি আসমানি এক উপহার পাইছি। ইতা কিতা কও বেটা? কিতা পাইছো? তে হুনো গো মাই। ও বিয়াই, খানি দানি তো সবতা শেষ অইলো, এখন বাকি মাতখান আটাউক্কা। মাত কথা তো সব আটায়, অনে খালি ডেটটা ফালাইতাম। আব্বা, ডেট পরে ফালাইবা না, আজকে কাম নাই। ইস, তুই মাতস কেনে রে বা? তালির সাব, আপনারা মাতউক্কা। রুবেল, মুরব্বির মাঝখানো তুমি মাতো কেনে? বেটা মনে হয় শরম করে। আচ্ছা, থাকি যাউক, আগামী শুক্রবারও বলা। আমার কুনু আপত্তি নাই বেয়াই, অইলে ই টাইমর ভিতরে আপনে পারবা তো? এখন শর্টকাট দুনিয়ায় বিয়াই, সবতা অর্ডিনারি মিলে। আব্বা, অত উড়াউড়ি কিতা রে বা? আবার মাতে, ও তালই সাব, অর্ডিনারি কিতা বুঝলাম না। না, অখানউ কইতাম চাইলাম, আগে বাঁশ গাছ দিয়া গেইট বানাইতা, এখন ডিজিটাল। আগে বিয়ার প্যান্ডেল বানাইতাম 3 দিন লাগাইয়া, এখন কমিটি সেন্টারে অইযায়। আগে বিয়ার দাওয়াত দিতাম 1 মাস আটি আটি, আর এখন ফোন লইয়া বই গেলে 1 ঘন্টা আস্তা দুনিয়ার দাওয়াত দেওয়া যায়। ইটা ঠিক, এখন বিয়া গাইতে আর বেশি সময় লাগে না। আচ্ছা, যে আরো খান কথা, এরে হুনুক্কা, বৈরাতি লইয়া যাইবা আপনার মন ইচ্ছা যা লাগে, কারণ আমি কটাই মিয়ার একমাত্র ফুড়ির বিয়া, বুঝলা তো? আমরা 50-60 জন মানুষ যাই। আব্বারে না করলাম যে অত তাড়াতাড়ি বিয়ার ডেট ফালাইতা না। কেনে? তুমার সমস্যা কিতা? জি আব্বা, আমার ই বিয়াত অমত আছে, আমি বিয়া করতাম পারতাম না। হ্যাঁ? এই, এই বেটা। এই, রুবেল, তোর মা তোরে কইয়া দিবে তো। এই, রুবেল, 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 রুবেল। চাচাজি, রুবেল ভাই নানি মন্তাজ চাচার ফুড়ির লগে সম্পর্ক। কিতা? ইতা কিতা কইলে? আমারে দেখি কুনুদিন ইতা কইলে না? জি অয়, অতার লাগি রুবেল ভাই বিয়াত মত দিরা না। তে চাচা, আমি যাই, বাইরে থুড়া কাম আছে। কাম। আচ্ছা। কেউ আছইন নি? আম্মা, ঘরো কেউ আছইন নি গো? ও আম্মা, এটা ভিক্ষা দিবা নি গো আমরারে? লাগের তো কেউ নাই, বড় লাগের তালা মারা রে পুত। ও আম্মা, আমার পেটো যে কুছলার গো, চাইরটা ভাত দেও। ও পুত, বুঝরাম রে বা, তোর যে পেটো ভুক লাগছে, আমি কিতা করমু কও চাইন? আইলাম তো অউ বাড়ি, তখন দেখি তারার দুয়ারো তালা মারা। আয় যাইগি আমরা। ও আম্মা, আমি মরি যাইতাম নি, আমারে ভাত দিতে। দিমু রে পুত, দেখি না তো পাইলাম না, অন্য বাড়ি গিয়া দেখমু নে। খালি দিন জিনিসপত্ররও যে দাম বাড়ছে, মানুষ খাইয়া বাঁচতো কিলা? ইন্না লিল্লাহ, ই কুন গজব আইলো? তোরা ধৈর্য ধর রে বাবা, খাইলিমু, আল্লাহ ভালা। ও বেটি, ও, খাড়াও চাই। ও ভাই, ও ভাই, ও ভাই। তুমাতানোর বাড়ি কই চিনলাম না ঠিক। জি, আমরা ফুবর বাড়ির। ফুবর বাড়ি কার কিতা গো? জি, আমরা কেউর কুন্তা নায়, ভিক্ষা করিয়া খাই আমরা। তুমি জোয়ান ডাক্কর বেটিয়ে ভিক্ষা কেনে করতায় গো? তুমার জামাই কই? জামাই নাই, তাইন মারা গেছইন, বাইচ্চারে ছুটো থইয়া। জামাই নাই তো বালা কথা, কত জোয়ান ডাক্কর বেটি, তে বিয়া এখান বই গেলায় না কেনে? ও বইন, মাততে শরমাইও না, ইকা শরমর জিনিস নায়, তুমি তো একলাখান চলা লাগবো। ইয়ে মানে। ফকির বেটি অইলে কিতা অইবো, ডৌল গঠন সুন্দর আছে, মন্তাজ আলী আর আবিতার অইতা নায়। ও আম্মা, আমার পেটর ভুকে সহ্য অর না। ওই, ওই, পেটো ভুক লাগের। ও বাবা, তুমার নাম কিতা? আপনারে। হ্যাঁ? তুমার আব্বা, না, না, আর আঙ্কেল, তুমার আঙ্কেল মনো করো। ও চাচা, আপনে ইতা কিতা মাতরা? হ্যাঁ? চাচা, লবণ টান, এরে কারে কইলা? আর কারে কইতাম? আপনারেউ তো কইরাম। হায় রে হায়, হারছিলাম নফসর ডুকাত পড়িয়া, চাচা কইয়া সঠিক পথো আনছে। যাউক, মন্তাজ আলীর ইজ্জত বাঁচছে। আচ্ছা চাচা, আমার যাইগি, আমার ফুয়ার পেটো ভুক বেশি লাগি গেছে। ইয়াল্লা, পেটো ভুক লাগি গেছে না নি, আর যাইতায় গি, যাইবায় না, সমস্যা নাই। ইগে পরের উড়ের নিতে। আমি অন্ধ বেটা। অন্ধ বেটা? ওরে বাবা, দেখতেউ লাগের, হায় রে হায়, হায় রে হায়, বাপ ছাড়া রে, কিলা কিলা লাগের। ও বেটি, এক কাম করো, এরে, তুমি তে কই যাইবায় অখন? ওই তো বাড়ি যাই, দেখি আমার চাইরটা ভাত পাই নি আমার ফুয়ার লাগি। হ্যাঁ, ভিক করা লাগলো না অনে রে গো, আমি তুরা বেশো। ঘটনা অইছে, এক কাম করিও, তুমি যাইলে আমার বাড়ি আছে অউ উত্তরগাঁও, অউ পুবে গিয়া নানি নজিমুল্লার বাড়ির কান্দাত মন্তাজ আলীর বাড়ি, অনো একদিন যাইও, বুঝছো নি? আচ্ছা, যাইমু নে। তো কুনদিন যাইবা এতে? এরে, যাইও, সমস্যা নাই, আমার আবার বউ হুরুতা নাই, এক ফুরি আছে, বুঝছো নি? যাইও, কুনু সমস্যা না, চা পানি চাউল আনবায় নে বলাইয়া যাইও। ইয়া আল্লাহ, ই কুন সমস্যাত পড়লাম? আমার গেছে লাগের তো বুড়া বেটার মতলব বালা নায়। ও আম্মা, আমার পেটর ভুকে দম যারগি। ওরে পুত, যাইমু গিয়া। না রে বাবা, যাইবায় গি, তুমারে আটকাইয়া রাখলাম না, বুঝছো নি? তুমার মার গেছ থাকি একটু ইনফরমেশন লইলাম আর কি। ও বেটা, লইয়া কিতা বুঝছো? মাই গো, তিতনা হুয়ার মাত হুনরায় নি, দেখরায় নি দানু মরিচর কিলা জাল, হি? এ বেটা, আমি তোর মার লগে মাতিয়া তুমরার একটা সমাধানো যাইরা। ও চাচা, আমার ফুয়ার কথায় কিচ্ছু মনো করিও না রে বা। তাইন খালি বেরবেরি কররা, ভিক্ষা দেওয়ার নামে নাই। না, না, ভিক্ষা দিরাম বেটা, বুঝছো? দিলাম আত্মীয় না, বাদে যেগিয়ে দিতো আছিল, আগিয়ে দিতো না। ও নাও, 50 টেকা ধরো, তুমার আতো নেও, কি বুঝছো না, কুনতা খাবাইও। যাও গি, যাও, যাও। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই। মাইনা বইন, ও ভাই, ধরো, আগুন নেও গি। আর এক কাম করিও, আমারে শয়তানে নফসর ডুকাত ফালাইছিল, বুঝছো নি? কুনতা মনো করিও না, যাও গি, যাও, যাও, যাও। ইয়া আল্লাহ, ইয়া আল্লাহ। রাখাল ছাড়া অইলে হুরুতাই মনো অইছে। টনটনাইয়া মারতে দেখরায়। সেইরকম, ইয়া আল্লাহ। ও আম্মা, আব্বা কই গেছে? জানো না, কই গেছইন? আবার জিগাও কেনে? ও আম্মা, তুমার দামান্দরে দেখছো নি গো? বাক্কা আগে দেখছিলাম বেটি, খুব সুন্দর, রাজপুত্রর লাখান। আন্তাজি। বেশি সুন্দর না অওয়া বালা, তাতে নজর লাগি যিবো। কিতা আলাপ চলের মা ফুড়ি? বুঝলাম না। হ্যাঁ? কিচ্ছু নায়। ইয়ে, গেলায় যে কিতা অইলো? না, না, গেছলাম। ইতা অইতো অইতো নায়। ইতা কিতা কও? কিতা অইছে বাবা? কত বড় ঘটনা ঘটছে বেটি, আবার জিকাত নি। আমজাদ মিয়া করছে কিতা? শুক্রবারে বিয়া মানিয়া নিছে গি। দেখো চাইন, এবলা অউ কথা নি। আর কি ডর দেখাইছইন, দেখো চাইন। আব্বা। এরে, তুমি হুনো, সময় কিন্তু খুব কম। এই কম সময়কুর ভিতরে আত্মীয় স্বজন সবরে দাওয়াত করতে অইবো। জি না, আগে বিয়া উপলক্ষে আমরা মাফুরির মার্কেটিং লাগবো। আচ্ছা, হি যাইবায় নে, তবে কারে কারে দাওয়াত দেওয়া লাগবো, মাফুরি একবার খাতা কলম লইয়া বইও। আচ্ছা, তে ঠিক আছে, অখন ঘরো আইও, গরমো বাজাইছো। ওই, ওই, একটা শরবত দেবো। ও পান্না, পান্না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি কিতা বেটা ইনো? ইয়ে চাচা, একটা কথা কইতাম আছিল আপনারে, আর না কইয়াও পারলাম না। কিতা কইতায় বেটা? দেখি কও চাই। আসলে মন্তাজ চা, রুবেলে তুমার ফুরিরে বালা পায়। ধরা যায় একটা বিয়ার প্রস্তাব লইয়াউ হে আইছে। ইতা কিতা কস বেটা, হে? আর বিয়ার প্রস্তাব লইয়া আইছত, তুই আইলে, তোর গার্জেন কই, মানে তোর বাপ? ই বেটার কথা কইয়া লাভ নাই, ই বেটা গাড়ুয়া। আর ই বেটারে কইয়া বেটা আইতো নায় খামোখা। ও আচ্ছা, এঙ্গেলে আইছো আমার ফুরিরে হাঙ্গা করাত নায় নি? যে তুমার বাপ, তুমার বাপ কই আর মন্তাজ আলী কই, তোর বাপে জীবনেও মানিয়া নিতা নায় বেটা। আব্বা, আমি তানরে বালা পাই। ভাইজান, তারার অইলো ইশকে হে মহাব্বত, বুঝছো নি? তুমি নু বাধা দিও না ভাইজান, ইশকে মহাব্বত কি না জানা, নজরে নজরে পড়ি গেছে তারা। দূর, দূর, দূর চামচা, হ্যাঁ? এ মতই, হকলতাত মাঝখানে দি আত পাতাইর করি দিস না। যে আমজাদ আলী আমার উপরে তিনটা মামলা দিয়া 14 বছর জেল খাটাইলিবো। ও আব্বা, ইতা কিতা মাতো বা? ও মাই, যেখান মাতরাম অখান সঠিক। ও পান্না, তুমি কিতা করতায়? তুমি দেখি কুন্তা মাতো না। আমার ফুরিয়ে আবার কিতা মাততো? তুমার লাখান অত বিয়াদব নায়। আমার ফুরিয়ে গার্জেন ছাড়া মাতে না। তুমি যেলা গার্জেন ছাড়া আইছো আমার ফুরিরে হাঙ্গা করাত আমার বাড়িত। আব্বা, মানিলাও বা। ও বেটি, চাইও বেশি মাতিও না কইয়া দিলাম ও। ও বা মন্তাজ চা, মিজাজ কিন্তু খারাপ অই যার। আমারে তুমি বাদ কিচ্ছু করাইও না। বাদে কিতা করমু না নি, কুনু টের পাইতায় না। হুনো রে বাবা। রুবেল রে বাবা, পারে না রে বা চাচা, বুঝছি রে, বুঝছি। বেয়াদবি করের না তুমার লগে, বুঝছো না? ধুর, ধুর। বেটার মাত হুনরায় নি বা? হ্যাঁ। বেটার ইজ্জত বাঁচানিত লাগিয়া না আমি আইলাম ইনো। নাইলে তো আমি তাইরে লইয়া যাইতাম গি পারি, বেটায় খবরও কইতো পারে না। হুন রে বাবা, তুমরার একটা ভালোবাসা নায়, একটা অইলো গিয়া আবেগ। আর তুমি যুদিও রে বাবা আমার ফুরিরে বিয়া করতায় চাও, তুমার বাপরে কইও আমার লগে মিলতা। ও হুনো চাই, বিয়া আমি করতাম বা, আমার বাপে নায়। ধুর রে বা, আটটা বাট, ধুর। আর হুনো, তুমি যে কামটা করছো, এই কামটা ঠিক করছো না, আচ্ছা রে বাবা, দেখমু না কুনটা ঠিক আর অঠিক রে বা। আমি আবার কিতা করলাম? গার্জেন ছাড়া আইছত বেটা আমার ফুরি নিতে কি? কুন ফাটা বাঁশর চিবা তারাইবে? যাও গো মাই, ঘরো যাও, আমি বাজার থাকি আই। তুমি একটু খিয়ালে থাকিও। আচ্ছা যাও, বেজার করিও না, হকলতাত আইয়া ফাতাইরিও না বাবা, আমি বালা পাই। বাপে তো বুঝলাম, কিন্তু সিরিয়াল ছাড়া দিমু কিলা? কিতা গো, জানু বেটি, কিতা কররায়? গুয়া তুকাইরাম। গুয়া তুকাইরায়? আচ্ছা, 10টা টেকা ভিক্ষা দিন না কেনে? লও বাবা। বুঝলাম না, তুমি জোয়ান বেটি গো, অত বড় দাঁড়া এক্কা বেটি, তুমি ভিক্ষা করো কেনে? কামো যাইতাম পারি না রে পুত, আমার অউ ফুয়ার লাগি, আমার ফুয়ায় নু চউখে দেখে না। ও গো, মাই জানু, এক কাম করো, আমি বালা একটা বুদ্ধি দেই। ই ফুয়া ইগুরে দিলাও এতিমখানাত, আর তুমি আধবয়সী বেটা এগু দেখিয়া বিয়া বই যাও গো মাই, সুখে শান্তিতে কাটাই দিতে পারবা জীবনটা। ও কিতা কইলা রে পুত, তুমরা আমার ফুয়ার বয়সী, অখানতা তুমরা কিলাখান কইলায়? ও মাই, ও গইন থাকি। উবা বেটা, যাইতে গি কেনে? আর ওগো, ফুয়ার সমান কইও না। তুমি যুদি চাও, তে মতইর লগে তুমারে বিয়া দিয়া দিলাই। দূর, দূর। বেটিয়ে কর কিতা হুনস না নি, কানেদি যায় না নি? বেটির ফুয়ার সমান বে আমরা, বুঝছস নি? বেয়াদব। আমার ভুল অই গেছে রে বাবা, তুমরার গেছে পয়সা খুজিয়া। যাইরাম গিয়া। আম্মা, আটো গো। দেখরায় নি অবস্থা, ও মতই ভাই। চউখ খুলতো পারের না, আর মুখ দি কি সরসরি ডাকার বা। গো, মোর বন্ধে যে কথাটা কইলো, হ্যাঁ, একটু চিন্তা ভাবনা করি দেও, মুইও বেকার, আর তুমিও ভিক্ষা করি আনিয়া দিবায়, মুই খাইমু বইয়া বইয়া, বুঝছো নি? বাকি জীবনটা সুখে শান্তিতে কাটাইলাম। দূর, দূর, খবিসর ঘরর খবিসর ফুয়াইন অকল, সুযোগ পাইয়া সৎ ব্যবহার কররা। আয় রে পুত। ও মতই ভাই, তুমি তো প্রস্তাব দিলায়, ইয়ানো ফকির বেটিয়ে তুমারে লইয়া গেল। অইছে রে বাবা, ইতা কান্দা কাদার মানুষরে হুনাইস না বেটা, বুঝছস নি? কুন নিল গো সামের বাঁশি, মন নিল গো। আসসালামু আলাইকুম চাচাজি। ওয়ালাইকুম আসসালাম। তুমি আমজাদ মিয়ার বাড়ির কামলা বেটা নানি? জি অয় চাচা, মনে মনে আপনারে তুকাইরাম। কিচ্ছু কইতায় না কিতা বেটা? কইতাম নি, বাদে যুদি বেটায় বিশ্বাস না করিয়া মালিকরে কই দে। কিতা চিন্তা করো বেটা? জি না, কিচ্ছু নায়। টেকা পয়সার দরকার নি, লাগলে কও। জি না, কইছলাম কি দামান্দর বিয়াপারে একটু যুদি বালা করি খুঁজ খবর নিতা। এরে হুনো, আমজাদ মিয়া আমার পুরানা বন্ধু, আর ফুয়ারে আমি চিনি, আমার আতো বড় অইছে। জি অয়, বালা ফুয়া, দামান হিসাবে খুব বালা। অয়, তে আর যাইগি বেটা। আচ্ছা চাচাজি, খিয়াল করি যাইবা। আচ্ছা, এক কাম করো, হ্যাঁ, অউ টেকা 500 নেওগি। জি না, লাগতো নায় টেকা। নেওগি বেটা, চাচায় খুশি অইয়া দিছি। আমার টেকার দরকার নাই চাচাজি, আসলে আমি ছাড়া তো আর কেউ নাই, অতার লাগি আমার টেকার চাহিদাও নাই। হ্যাঁ, কইলাম না, চাচায় খুশি অইয়া দিছি, ধরো। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুই যদি আমার হইতি রে, ও বন্ধু, আমি হইতাম তোর। বুকেতে বসাইয়া রে তোরে করিতাম আদর। সালাম আলাইকুম কাকু। ও সোনা মাই গো, আসসালামু আলাইকুম কাকু। উগা কানে জল্লাদর ফুয়া, আমার বান কাটা হেরে হেরে এখন কাকু মারাইরায় নি? কাকু। আমার বাড়িত গিয়া আমার ফুরির লগে তুমি অত শরিক মে, হাকনা ফুয়া। তওবা, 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 কাকু। কাকু কইস না, তোর বন্ধু কিগু? আমার বন্ধু আর কেবা? রুবেল, গাঁর সুনামধন্য ব্যক্তি রুবেল। ও সুনামালার ঘরর সুনামালা অকল রে, বেবাট অকল, তুমরার যে খাইছলত বুঝছো নি, গাঁওর দেশর মান মাররায়, লাস্ট মুহূর্তে আমি মন্তাজ আলীর বাড়ি গিয়া টেকুল টাকুল চুরি করায় নায় নি, মন্তাজ আলী যেদিন চলবা এদিন বালাইল্লায় টেকুল বার করমু কইয়া দিলাম ও। ও কাকু, হ্যাঁ। আমি ক্ষতি করলাম কইবা, হ্যাঁ? আমারে ক্ষতিত পাইছো নি তুমি কোথায়? আমি তো আমার সহজ সরল মানুষ, আমি চুপ, চুপ কইয়া দিলামু। হগুর লগে লগে গিয়া কি সুন্দর টেপ দেস নানি। তুমরা মনো করো নি আমার ফুরি মন্তাজ আলীর ফুরি হগুটাইন বিয়া দিলাইবাম গা, বেখাইছলতর গেছে, কখনো নায়, দিতাম না। ও আচ্ছা, আচ্ছা, আমি কইরে বা একটা কথা বলতে, আমার ফোনে এখন কাটমু, দিছা তো। হুনুক্কা, জরুরি কথা, ফোন বড় নায়। একটা কথা মনো রাখিও, আচ্ছা। বুঝি না, আমি রুবেলের লগে চলিবা, থাকিবা। বাজান রে রক্ত, রক্ত যেবা, পয়সা। 2-4 টেকা পাই বেটা, আমি একের ক্ষতি করি না। আমি আমারে বাঁচাইতাম গেলে ওখানে আমি চেষ্টা করি। ও, ওটা হারাম খাইতায় করি, এর লাগিয়া মন্তাজ আলীর ক্ষতি করতায় নি। এ রে, মন্তাজ আলীর ইজ্জত আছে, বুঝছো নি? মন্তাজ আলীর ফুরি অইলো গি পান্না। আমি পান্নারে কুন জাগাত গিয়া যে মান্না বানাইমু, ইখান মন্তাজ আলীয়ে জানইন। তুমাতানোর গেছে বিয়া দেওরা নায়, পাকনার ঘরো পাকনা অকল। পান্নারে কইও বাজান, আন্না, আন্না, বুঝছইন নি? পান্নার মান্না যেছা থাকউক্কা। আপনার ফুরি তো আমি সম্মান দিছি না, অসম্মান করছি কুনুদিন? এই মতো ইয়ে টেকনিকে। ওই, ওই, চুর অকলর থাকে আতারও ফন্ডি না নি, এরে, হরি যা কই যাইতে যাইতে যাগি, হর, হর, নাইলে বড় অসুবিধা অইবো কইয়া দিলাম ও। কাকু, বুঝলাম না, আমারে তুমি জারি দেও কেনে বা? যারে দেওয়ার তারে দেও বা, আমি তো তুমার কুনু ক্ষতি করছি না। নিমাই মুজরি ফুয়া, তোরে দুষি কেনে নানি? চুর থাকি টাঙ্গিদার বড় মে। তুমি অগুর লগে থাকিয়া টেপ দিয়া যে মন্তাজ আলীর বাঁশ পাতাইর করো, ইখান বুঝরায় নি? ইজ্জত মারবায় তুমরা মন্তাজ আলীর বাড়ি গিয়া গিয়া। ইস, বুঝো না রে বা কাকু, ও কাকু, আমি তো রুজ কামলা, আমারে রুজ দে 200 300 যা দে নাই নি, আমিও গুনতি চলি রে বা, বুঝছো নি? আর কুনতা নাই, আর কিতা, আর কুনতা নাই রে বা, ও কামলা মনে করলাম আমি। তুমি টেকা দেও, তুমার লগে থাকমু আমি। এই মুখ জবানি ফুয়া, আর নিমাই মুজরি মাত মাতিস না, না করলাম ও। তুমি আমার লগে থাকতায় নানি, আর আমার বান কাটতায় নি? এই চুরর ঘরর চুর, তুমরা যে হালত লাগাইছো, গাঁওর মান ইজ্জত মাররায়, বুঝছো নি? লাস্ট মুহূর্তে মন্তাজ আলী একজন সম্মানী মানুষ, মন্তাজ আলীর বাড়িত গিয়া আরক বদনাম তুলরায়। তোর রুবেল না কিগুরে কইস নানি, যুদি আমি আতর কান্দাত পাই তে ফাতারিলিমু, আর আমার বাড়িত যাইতো না। ইস রে বা, কাকু, বুঝো না কেনে বা? আমি অইলাম রুজ কামলা, বুঝছো নি? ও ডেইলি কামো যাই, 200 টেকা পাই, তুমি 200 টেকা দেও, বুঝছো নি? আমিও তুমার লগে থাকমু, বুঝো না কেনে বা? খালি বারে বারে আমারে দুষো। দেও 200 টেকা, তুমার লগে থাকমু। তুমারে 200 দিতাম নি? আচ্ছা। ওই দেখো, গুলাম বাচ্চা, গুলাম বাচ্চা। হরি যা, হরি যা। এ কেমন ব্যবহার, কাকু? হরি যা, কান্দা থাকি। কাকু, এটা ঠিক নয়, কাকু। কান্দা থাকি হরি যা। তানরে 200 দিতাম গা, 200 নেওরা, আর ঘরো নে 200 নেওরা। এ রে, যাইও তুমার বাপরে লইয়া আমার বাদ, যখন খেসমু ফুরিরে কইমু, বটি থইতো, দা থইতো ঘরর কান্দা। এ বেটা, কই থাকস সারাদিন? বিয়ার কিনাকাটা করা লাগবো না? আমি নু আপনারে কইলাম যে আমি বিয়া শাদি করতাম নায়। এই রুবেল, তোরে না করছি বেটা, মাততে না তুই। ও চাচাজি, কুটুম খেত সবরে দাওয়াত দিলাইছইন নি? এমনে দিতাম, তার লাগাল পাইরাম নি আমি। আব্বা, তুমি তারারে ফোন দি না করি দেও, ই বিয়া ক্যান্সেল। এটা বাবরায়, ইটা কুনুদিনই অইতো নায়। মন্তাজের ফুরি ই বাড়িত বউ অইয়া আইতো নায়। বুঝলাম না আব্বা, তুমি কিতা আমারে চ্যালেঞ্জ কররায় নি? আর মন্তাজর ফুরিরে আমি বালা পাই, ইখান তুমি জানলায় কিলা? ইয়ে ভাইসাব, আমি কইছি বা, কই দেখি কইয়া চাচাজি রাজি অইন নি। তুই কইছস? এই, তোরে কিগে কইয়াছি বুজদারি করতে? তুই যে দুষ করছস, ইখানর লগে লাভ নাই। মানে হে কইলিছে, তারে মানিলিতে, তাই নি? ও রুবেল, বাদ দিলা রে বা। চাচা অইলা মুরব্বি মানুষ বে। আয়, ঘরো আয়, ঘরো আয়। তোরে কইছি নি তুই সবতাত বালেস্টারি করতে? হে? আমরার ঘরো থাকস, আমরার ঘরো খাস, আমরার লগে, আমরার লগে। চাচা, চাচা। ওবা, ইগুর আজকে কয়দিন অইছে আমরার ঘরো? আইজ তো মাসের 15 তারিখ। 15 তারিখ। বন্ধ কর। ধর, তোর বেতন। যা, ভাগ। এই, এই রুবেল, তুই কিন্তু অতিরিক্ত করিলি রে। আপনে আমার লগে রাগ গুসা করইন না এনু। আর ছোট লোক অকলরে অলা শাস্তি দেওয়া লাগে। অইছে রে বা রুবেল, আয় ঘরো আয়, ঘরো আয়। এই, যাগি নু উবাইছে না করলাম। যুদি না করলাম, আই না নি। আয় রে বাবা, এ তো, আয়। মুরব্বি রে বাবা, কি মানুষ, আয়, আয়। দেখলায় নি? দেখলায় কি অবস্থা? আচ্ছা, ও। তুলো তো, নাম্বার তুলো। হ্যাঁ। হ্যাঁ। 017186 ওগো, ওগো, ওগো। দিলাও। ও, আচ্ছা, নাম আছে, নাম আছে। দিলাও। হ্যালো। ওই বা, আমি কটাই মিয়া কইরাম। রেজান আলী নি? ওই, ওই, তুমারে 2 দিন হারলাম ফোন দিয়া। এরে হুনো, যে কারণে তুকাইরাম, আমার ফুড়ির বিয়া আগামী শুক্রবারে, বুঝছো নি? তুমাতান সবরে পাইতাম। আর এর ভিতরে আমার লগে যোগাযোগ করিও চাইন একবার বাজারো। বাদ বাকি সারা মাতমু নে। আমি জানাইয়া রাখলাম, শুক্রবারে কুনু কাম রাখিও না, বুঝছো নি? আচ্ছা, আচ্ছা, ওয়ালাইকুম সালাম। আচ্ছা, জিওটা বার করো। শাহ আলম বেটার নাম্বারটা বার করো। ও, তুলো, তুলো, আমি দিলাম। কটাই ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মন্তাজ আলী আইছস, ভালা অইছে। কইছলাম রেজান আলীরে লইয়া গরু লুয়াত যাইতাম। হে আইয়ার পারতো নায়। যাইমুগি তুমারে লইয়া। ও বেটি, তোর চাচারে দিও তো। চেয়ার খান দে, চেয়ার খান দে। কিতা অবস্থা? তে ভালা আছো নি? ওই যে, কাম নু এখান বাড়াইছি, বউ মাতরাম বইয়া, বউ। কটাই ভাই, আমি আসলে একটা কথা কওয়াত আইছি। মন্তাজ ভাই, তুমারে চা দেই? দিতায় নি? দেও তে লাল চা দিও। আচ্ছা, ঠিক আছে। ওই, আমারেও একটা দিও। আচ্ছা, তুই আয় আমার লগে। গফ করো, আমরা থুড়া কাম আছে, চা বানাই। ওই, আমারে লিকার একটু বাড়াইয়া দিও। আচ্ছা। আচ্ছা, হুন মন্তাজ, তোর লগে আমার মাত আছে, আমি তোর গেছে এমনেও গেলাম অনে। আসলে কটাই ভাই। আচ্ছা, তোর মাত পরে হুনমু। হুন, আমার একমাত্র ফুড়ির বিয়া, আমি হিসাব করছি গরু তিনটা লাগবো। তুই তো গরু কিনাত বড় ডাট আছস। ওই বা, পারি মোটামুটি। বাইরে সাথ দিতে অইবে। আর হুন, তোর ফুড়ি লইয়া কিন্তু 2 দিন আগ থাকি থাকতে অইবে। কটাই ভাই যে ফুর্তিত আছইন, অখন কিচ্ছু কওয়া যাইতো নায়। দরকার লাগে আমার ফুড়ি লইয়া গাঁও ছাড়ি দিমু। কিতা চিন্তা করো? এরে হুন, মাইন্ড করিস না, তোরে ভাই হিসাবে কইছি। না রে বা কটাই ভাই, কিতা যে কও, তুমারে আমি বড় ভাই হিসাবে দেখি বা। এরে হুন, আমরার এলাকার যে হিন্দু কিছু ভাইয়াইন আছইন, তারার লগে কিন্তু নিজর ভাই লাখান আমার সম্পর্ক, বুঝছস নি? তারার লাগি আলাদা একটা আপ্যায়ন করানি যায়, নায় নি? ওই, ওই। কিতা কস তুই? টেকা পয়সা তো নাই, কিলা ডাক্তার দেখাইতাম রে বাল্লা। এমনেও কানার মাঝে আরো করিলাইলো শরীর খারাপ। আল্লাহ, আমার বাচ্চাগুর বেমার তুমি ভালা করিয়া দাও রে বাল্লা। আল্লাহ, আমার বাচ্চাগুর বেমার তুমি ভালা করিয়া দাও রে বাল্লা। চাচি, কিতা অইছে গো? তার কিতা অইছে? তার আইজ কয়দিন ধরি রে বাবা, যে শরীর খারাপ, তাপ, হাঁটু ধরা, বুকুত বেদনা, পেটো বেদনা। তো ডাক্তার তো দেখাইছলায় নি গো? টেকা পাইতাম কই রে বাবা, ডাক্তার দেখাইতাম। চাচি গো, কান্দিও না, আমরা গরিব মানুষ, আমরার আল্লাহ ছাড়া ই দুনিয়াত কেউ নাই গো মাই। কাইল রাইত থাকি রে পুত, আমার বাচ্চাগুরে লইয়া পথো পথ, একটা মানষে ফিরিয়া জিকাইলোও না। নাই গো মাই, নাই। ই দুনিয়াত থাকি মায়া দয়া উঠি গেছে। আর গরিবর দুঃখ বুঝরা ই দুনিয়াত কেউ নাই গো মাই। তুমি ঠিকউ কইছো রে বাবা, একটা টেকা আমার আতো নাই, কিলাখান আমার বাচ্চাগুরে নিয়া ডাক্তার দেখাইতাম। উবা বেটি, টেকার লাগি চিন্তা করিও না, উবা। অউ নও গো মাই, অগুন দেও, অনো 3500 টেকা আছে, ধরো, তার ডাক্তার দেখাইও নিয়া। অত টেকা, অত টেকা তুমি কই পাইলায় রে পুত? আমিও এক গরিব গো মাই, চাকরি করতাম এক মানষর বাড়িত, তো ভালা করাত গিয়া তারার লাগি চাকরিটাও হারাইলাম, লগে লাত উষ্টা খাইয়া বারইয়া আইলাম। ইয়া আল্লাহ রে পুত, আমারে হকল টেকা দিলাইরায়, তুমি চলবায় কিলা রে পুত? আমার টেকার দরকার নাই গো, ই দুনিয়ার মাঝে আমার মা বাপ কেউ নাই গো মাই, আমি একলা, আমি একলা বেটা টেকা দি কিতা করতাম? তুমি নিয়া তুমার ফুয়ারে ডাক্তার দেখাও, তুমার ফুয়া যেহেতু বেমার গো মাই, যাও। আল্লায় তুমার ভালা করুক রে পুত, তুমি আমার বাচ্চার বাঁচাইরায়, আল্লায় তুমার জীবন বাঁচাইবা, সুন্দর করবা। দোয়া করিও গো মাই, আর তারে ডাক্তার দেখাইলে আমি যাই আর কি। আচ্ছা বাবা। ও পান্না, পান্না, ও পান্না। তুমি কিতার লাগি আইছো? কিতার লাগি আইছি ইতা পরে বুঝমুনে। তুমি আও আমার লগে, আমরা বাগি যিমু অখন। ইতা তারারে দিয়া অইতো নায়, তারা কেউ ইতা মানিয়া নিতো নায়। তে কিতা মাতো, আব্বারে থইয়া কই যাইতাম? আব্বা আব্বা করলে আর রুবেলরে পাইতায় নায়। কালকে তার বিয়া, আইজ তুমার গায়ে হলুদ, কালকে তুমার বিয়া, বুঝছো নি? হুনো কিতা কই আমি, কালকে আমার বিয়া, আমি কিন্তু বিয়া করতাম পারতাম না। আর তুমি যুদি আজকে আমার লগে যাও না, পান্না একটা কথা কইলাম, আমি বিষ খাইয়া মরি যিমু। ইতা কিতা কও? কইলাম তো। ঠিকই, ঠিক কথা কর। আমি আমার নিজের চউখে দেখিয়া আইছি, চাইর প্যাকেট উন্দুরের বিষ, বুঝছো নি? ইতা একবারে তরতাজা বিষ, খাইলে তো মরি যিবো, বুঝরায় তো এখন কিতা অইবো অবস্থা তার। কিন্তু কিন্তু মারাইও না, আটো। যা, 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 যে কোনো রাস্তায় গিয়া মরো তুমি, টেনশন করো। ওই দেখো, বুড়বকের বুড়বক, দরজাটা খুলা থইয়া গেছে। কুলি লাগা শামের বাঁশি মন নিল। কিতা রে? তুই আমার বাড়িত আইয়া গান দিরে, কুল নিল গো শামের বাঁশি, কারণ কিতা? কারণ অইলো রে ভাইজান, তোমার পাখি যেটা, ফুরুত চান্দি গেছে গি। কিওর পাখি? পাখি। আমি সাক্ষী। তুই সাক্ষী, ফাঁকি, ইতা কিতা মাতস মতই? আমার তো দুইটা কবুতর আছিল, ইতা তো বউত আগে মরি গেছে। কিতা চুরিত আইছো তো আমার বাড়ি? ও ভাইজান, কবুতর নায় রে ভাইজান, কবুতর নায়। তোমার ঘরর যে কবুতর, হ্যাঁ, তোমার আপন কবুতর, তোমার ফুরিরে লইয়া চম্পট, চম্পট চান্দি গেছে গি রুবেল। হ্যাঁ? চম্পট? আমার ফুরি? ও মতই, ও কিতা করলো রে মাইলে নরার ফুয়ায়? ও ভাইজান, কিতা করবায়? নসিবো লেখা রে ভাইজান, বুঝছো নি? হ্যাঁ? আরে পান্না। এই চুরা বাচ্চা, গান গাইস না, গান গাই গাঞ্জিলিমু। হ, তুই জানোস কুনবায় লইয়া গেছে আমার ফুরি? আরে, ই টাইমে আমার চউখ আছিল অন্ধ রে ফুত। তোরে ছাড়তাম না, অনো ক। কিতা? কিতা কইতা, কইতা বাবা? কিতা কইতা নি? আমার ফুরি লইয়া কই গেছে? ওই বা, ও চিন্তা করলাম চাচা, দেখো জানি একটু যাও ভাই, তুকে এটা খাই দেখো। ও মাই, ও মাই। গুলাম বাচ্চায় কত বড় কাম করছে, আমার এক ফুরি কাম লইয়া গেছে গি। অখন আমজাদে দেখলে নি মন্তাজ আলীরে জেলো দে, জানে তো অখন, ও পান্না, পান্না, হ্যাঁ? আমার ফুরি নাই, গেল কই? মানুষ রং বুড়াইলে দুষ, হায় রে মানুষ রঙ্গিল মান। ওই, মনাই, তুই মন খারাপ কেনে? এ মতই ভাই, তুমি পেরেশানি অইয়া কই যাইরায়? আছে রে, খবর আছে, তাজা খবর, গরম গরম খবর রে। ও মতই ভাই, কিতার তাজা খবর বা? কিতা অইছে? এই, রুবেল তো মন্তাজ চাচার ফুরি লইয়া ভাগি গেছে বে। হ্যাঁ? ই কিতা কও বা? কাইলনু কটাই চাচার ফুরির লগে তার বিয়া? বউত বুঝাইছি রে ভাই। মুই পারছি না মাগার ভঙ্গির বাইরে বুঝাইতাম, বুঝছস নি? এ আশিকের লাড্ডু, গুলগুল লাড্ডু, বোম্বাই কি লাড্ডু অই গেছে। ইস রে, কটাই চাচা বড় সম্মানী মানুষ, তো মান ইজ্জত সবতা গেল বেটার, হ্যাঁ? কিতা করবায়? বাবু ইয়া বিপদ, ফুয়ায় তো বুঝছইন না। ফিরিত করছইন, ফিরিত। তো ফুরার বেটার ফুরি জীবন নষ্ট করতো নি? দুঃখের গানটাও নিলাও। ফিরিতি, ফিরিতি, বিষম ফিরিতি, যেতন ফিরিতে পড়ছে, সে আলা মরছে। বুঝছো? মতই ভাই, হে বেটার মান ইজ্জত নাই আর তুমি গান গাইরা। ছি! ও নাই, ছি, ছি, টি, টি, আমারে দিয়া লাভ নাই রে, মনাই, বুঝছস নি? তুই এক কাম কর, তুই গিয়া কটাই চাচারে খবর দে, আর আমি দিলাম আমার আমজাদ চাচারে খবর, বুঝছস নি? যা, ও মনাই রে, তুই যা, কটাই মিয়ারে গিয়া খবর দে, যা, যা। আরে ভাই, এখন একদিন বাকি আছে। যা, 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 আমি আমজাদ চাচারে খবর দে। ফিরিতি, ফিরিতি, হি বিষম ফিরিতি, যারে পাইছে তারে ছাড়ে না। হ্যালো, সালাম আলাইকুম। ও ভাইসাব, কাইল অইলো গি আমার ফুড়ির বিয়া। আমার কেউ আওরা নাই, এর লাগি ফোনে দাওয়াত দিলাম। অয়, অয়। কও ভাবি তারারে লইয়া আইতা। অয়, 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 এরে হুনুক্কা, ভাবি তারারে লইয়া আইবা, এরে। বিয়া হুট করি পড়ায় না নি, দাওয়াত দিতে একটু দেরি অই গেছে। কালকে সবরে লইয়া আইবা, বুঝছইন নি? অয়, অয়, অয়। অয়, অয়, রঞ্জিত বাবুরে কইছি। আর একটা কথা এরে হুনো, তুমাতান যার যার দাওয়াত দেওয়ার, তুমিতাইন দিলাইও। বাদে আমারে দুষিও না কইলাম। আব্বা, আমার বান্ধবী সবটিরে দাওয়াত দিতাম নি? ও বেটি, খালি বান্ধবী নায়, বান্ধবীর বান্ধবী অকল যুদি থাকইন, তারারে কইবায়, সব আইতা, বুঝছো নি? তিন গরু, কে খাইতো? আচ্ছা। হ্যাঁ? কটাই চাচা ঘরো নি বা? হ্যাঁ? হ্যাঁ, বলে বল। এই মনাই। আইও, আইও। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম, বও, বও। মাটিত নায় বেটা, উপরে বও, উপরে বও। আচ্ছা মনাই মিয়া, তুমি একটা ধরি, কিতা বিষয়? চাচা রে বউ, আপনার তো মান সম্মান একবারে শেষ। কিতা অইছে বেটা? কিলা যে কইতাম আপনারে। হ্যাঁ, কইলা বেটা, কুনু সমস্যা নাই। চাচা, আমজাদ মিয়ার ফুয়া যে রুবেল, রুবেল আনি মন্তাজ বেটার ফুড়ি লইয়া ভাগি গেছে। ই কিতা কস? তে অখন আমার ফুড়ির কিতা অইবো তে? হ্যাঁ? কটাই চাচা, মন শক্ত করইন। আল্লাহর উপরে ভরসা রাখুন। এখন, আচ্ছা, খাড়া, খাড়া, খাড়া। আমজাদ মিয়ার ফোন আইছে। হ্যালো, আমজাদ মিয়া। হ্যাঁ, হ্যাঁ। কিতা করমু ভাই? সব আমার নসিব। তবে আল্লায় যা করইন, ভালার লাগিউ করইন। না, না, ইনো মাফ চাওয়ার কিতা অইলো? তবে একটা কথা জানিয়া রাখো আমজাদ মিয়া, আমার ফুড়ির বিয়া কাইল অইবো, একটা মানষর বাইচ্চার লগে বিয়া অইবো। রাখি। ইতা কিতা কও? এক রাইতকুর ভিতরে তুমি দামান কই পাইবায়? এ কিতা কও? দামান আমার সামনে খাড়া। আমি অউ চাকরা ফুয়া মনাইর গেছে আমার ফুড়ি বিয়া দিমু। ইতা কিতা কও আব্বা? কটাই চাচা, ইতা কিতা কও বা? বাবারে, আমি মানুষ চিনতে ভুল করছিলাম, তবে আর এখন ভুল কররাম না বেটা। না বা কটাই চাচা, ইটা তো অয় না। কেনে অয় না বেটা? আমি জানি তুমার চাচায় কুনু ভুল সিদ্ধান্ত নিতা নায়। কিতা গো পপি? আম্মা, আব্বার আর তুমার যে সিদ্ধান্ত, আমারও অউ সিদ্ধান্ত। আলহামদুলিল্লাহ। ও কটাই চাচা। কান্দিস না বেটা, অউ শেষমেশ চাচা ডাকিলা। আর যদি ডাকবে? তে কিতা ডাকতাম বা? আব্বা ডাকবে। আইজ তুমাতানর দোয়ায় গো মাই, আল্লায় আমারে অনেক সম্মানী বানাইছে। ইখান তুমার তকদির রে বাবা, আমরা আবার কিতা করলাম রে পুত? না গো মাই, আমি জানি তুমার ফুয়ারে আমি সাহায্য করায় আমার আল্লায় আসমান তনে একটা উপহার আমার লাগি পাঠাইছইন। আমারে কটাই মিয়ার ফুড়ির দামান বানাইছইন এবং আমি খুব তাড়াতাড়ি লন্ডন যাইমু গিয়া। ও মনাই ভাই, আমারে নিবায় নি বা লন্ডন? অয়, অয়, তোরে লইয়া যাইমু লন্ডন ভাইয়ে। আল্লায় তুমার মনর আশা পুরাউক রে বাবা। চাচিয়ে তুমারে খাস দিলে তুমার লাগি দোয়া করি। চাচি, চিন্তা করিও না, আমি যদি লন্ডন যদি যাইগি, তাইলে তুমার ফুয়ার যত টেকা চকুর লাগি যায় না নি, অপারেশন করতে যত টেকা লাগে আমি দিমুনে। চাচি, আমার লাগি দোয়া করিও, অখন আমি যাইগি, একটু তাড়া আছে, বুঝছো নি? আর টেকাও নাই। আচ্ছা, অগুন রাখো তুমি, অউ 2000 টেকা তুমি রাখো, খরচ উরচ করিও। আর এই, অউ নে, অগুন দিয়া তুই মজা খাইস আর গেঞ্জি একটা কিনিস। চাচি, যাইগি, দোয়া করিও আমার লাগি। আসসালামু আলাইকুম। আল্লাহ, তুমি অউ ফুয়াগুর মনর আশা পুরাইও রে আল্লাহ। আল্লাহ, আমি খাস দিলে তুমার লাগি দোয়া করাম। আল্লাহ, আমরার ভালা করের যে, আল্লাহ, তুমি তার ভালা করিও রে আল্লাহ। কিতা অইছে? অশান্তি করো এখানে। অখন কিন্তু আমার রাগ উঠি যার, বুঝছো নি? অত সময় কিতা করে যে বেটায় আমি বুঝি না। আচ্ছা, ঠিক আছে, অত জলদি উঠতে দিও না, আস্তে আস্তে রাগ উঠো। এর ভিতরে দামান বেটা আইবা। আম্মা, তুমি দেখি এখনো দামান বেটা ডাকো। ওই তো, ফুড়ি বিয়া দিয়া ফুয়া পাইছি, ইনো দামান বেটা কিতা গো? ও আল্লাহ, আমি কিতা কইয়া ডাকতাম? নাম ধরি ডাকো আম্মা, আমি মনাই। ও বেটা, তুমি অত সময় কই আছলায় রে বউ? হে রে, আব্বায় আমারে তুকাইছইন নি? তুকাইছইন, আব্বা যে রাগো। আব্বা, আপনারে কইয়া যাওয়া উচিত আছিল, আসলে আমার ভুল অইগেছে। সব ভুলর মাফ অয় না বেটা, তুমি যাইতেগি অইবো। কই যাইতাম আব্বা? আম্মা, আব্বারে কইন না মাফ করি দিলাইতা। ও পপি। আমি জানি না রে সোনা। এরে, হুনো না। কুনু কথা নাই, আমি কইছি বেটারে যাইতেগি, যাইতেগি অইবো। কিন্তু আপনারারে ছাড়িয়া আমি কই যাইতাম আব্বা? হ্যাঁ? জানো, ইবার কিতা তুমারে আমি কওয়া লাগবো না কিতা? তুমি কই যাইতায়? লন্ডন। আব্বা। সব রেডি বেটা, 6 তারিখ সন্ধ্যা বাদে ফ্লাইট। আম্মা। আব্বা। সালাম লাগতো না। তুমার স্থান অইলো আমরার কইলজাত। আব্বা।